บรรยากาศบ้านสวนยามมื้อเช้านะครับพี่น้อง มื้อนี้ผมกะมาอยู่ฮั้วอยู่สวนคือเก่านั่นล่ะ แต่ละมื้อแต่ละเว็นก็บ่ได้ไปวุ่นวายไสสักอิหยังกับผู้ใดดอกพี่น้อง มานี่ล่ะ เจียเป็ดเจียไก่ให้เยียหมาคือเก่าครับ เฮ็ดให้พี่น้องเห็นนะครับ บรรยากาศยามมื้อเช้าบ้านนอกของเฮาครับ เรียกว่ามื้อนี้วันที่ 13 พฤษภาคม 2568 เวลา 6 นาฬิกา 35 นาทีครับ ที่ผมเว้าอยู่นี่ อากาศก็ดีดีครับพี่น้อง 25 องศา เรียกว่า เอ้ย พอเหมาะเลยว่าซั่นเถาะ ครึ้มฟ้าครึ้มฝนแหน่จักหน่อย เหลียวเบิ่งเทิงฟ้าดูบัดนี้ ขี้ฟ้าเต็มไปเบิดครับพี่น้อง เรียกว่าเฮ็ดให้ชาวนาเฮาก็ชื่นชุ่มใจ ใจชื้นขึ้นมาว่าซั่นเถาะ ผู้ลางคนก็ไถพรวนไถคราดไว้แล้วละ ผู้ลางคนก็หว่านไว้แล้วนะครับ นี่คือวิถีชีวิตเกษตรกรของคนไทบ้านเฮาครับพี่น้อง เรียกว่าอยู่ไปตามมีตามเกิด หาอยู่หากินไปซั่นเถาะ ตัวผมเองนี่กะยามผู้เฒ่าวัยเกษียณเนาะ จักสิเฮ็ดอิหยังแล้ว เฒ่ามาปานนี้หากินหยังก็บ่หมาน ไปไสก็บ่มีคนจ้างดอก ก็เลยมาเฮ็ดฮั้วเฮ็ดสวน ปลูกผักปลูกหญ้า เลี้ยงเป็ดเลี้ยงไก่ไป เพื่อว่าบ่ให้เป็นภาระของลูกของหลาน อย่างขี้ร้ายเฮาก็มีอาหารการกินเป็นคลังอาหารไว้ แล้วก็มีรายได้จากการที่เฮาปลูกเฮาฝังอิหยังต่างๆ เล็กๆ น้อยๆ นะครับ พอเลี้ยงชีพได้ บ่ได้เดือดร้อนหยัง เฒ่าแก่มานี่เพิ่นว่า หนึ่ง สุขภาพร่างกายนี่สำคัญเด้พี่น้อง สอง มีเงินใช้บ่ขัดสน สาม มีหม่องเป็นอยู่ มีหม่องอยู่อาศัยเป็นหลักเป็นแหล่ง มีหม่องทำอยู่ทำกินไป อันนี้ก็คือเป็นวิถีชีวิตบ้านๆ เฮาครับ ก็เรียกว่าก็อยู่ตามอัตภาพแล้วเนาะพี่น้องเนาะ ก็เฮ็ดให้เฮาก็มีความสุขอยู่เด้ ไอ้ที่บ่มีความสุขก็คือ หนึ่ง มันมีหลาย บริหารจัดการบ่ได้ ยุ่งยาก บ่อยากเป็นดอกเศรษฐี ย้านมันยาก ว่าซั่นว่า ให้เป็นคนจนอยู่จั่งซี้ล่ะ อยู่ฮั้วอยู่สวน อยู่ไฮ่อยู่นาไปเนาะพี่น้องเนาะ มื้อนี้ก็ฝนก็รินป๊อกแป๊กป๊อกแป๊กเด้ ตั้งแต่เช้าพู้นเด้ ออกมาก็ โอ้ ดินซุ่มอยู่ครับพี่น้อง นะครับ ผู้คนมาปลูกบ้านสวน มาเฮ็ดนั่นเฮ็ดนี่อยู่สวน เตรียมเกษียณเจ้าของ ไว้พักผ่อนว่าซั่นเถาะ นะครับ อันนี้คือบรรยากาศสบายๆ เว้าสู่พี่สู่น้องฟังครับ ให้พี่น้องเห็นสภาพความเป็นอยู่ของบ้านนอกของเฮานะครับ ผมว่าผมมีความสุขดีครับ ความสุขตามอัตภาพ บ่ได้มีเรื่องวุ่นวายไสสักใดๆ ทั้งสิ้น ให้มาปวดหัวปวดสมองว่าซั่นเถาะ เห็นแต่ในข่าวนั่นข่าวนี่ ข่าวการบ้านการเมือง ซื้อสิทธิ์ขายเสียงกัน ที่มาเรื่องพึ่งพืช ผมว่านี่ ประเทศไทยเฮามันไปได้ส่ำนี้ล่ะ มันบ่เกินนี้ดอก เพื่อนบ้านของเฮาก็มีแต่สู้รบสงครามกันอยู่บ่เซาเนาะ มีประเทศไทยแน่ที่สิสงบสุขครับ เอา มื้อนี้ทักทายปราศรัยพี่น้องไว้ส่ำนี้ล่ะครับ ขอบคุณหลายๆ ที่ติดตาม สวัสดีครับ